দেহ ঘড়ির ইঞ্জিল খানা, জং ধরিলেও ঠিক হবে না। দেহ ঘড়ির ইঞ্জিল খানা, জং ধরিলেও ঠিক হবে না। রোগ ধরিতে পারবে না ডাক্তার ও সদাগর। মাটির দেহের কিসের অহংকার, তোমার মাটির দেহের কিসের অহংকার ও সদাগর, মাটির দেহের কিসের অহংকার। কিতা রে? না, কুন্তা নায়। তোমার গান হুনতে আমার যে ভালা লাগে, পাইতে এটা। কিতা গো? ও সদাগর, নৌশার গান থইয়া, সদাগরর গান থইয়া, ললিতার গান থইয়া, চাউল লইয়া বাজারো যাইতায়। হাছা নি, নৌশার গান থইয়া, কে নৌশার গান গার? এখান আঙ্গুল না মারলে তোর কিতা ভালা লাগে না নি? চাউল লইয়া বাজারো যাইতাম, যাইমু তো এখনো বেইল আছে। এরে, ও ভাই হুনো, বেইল পড়ি যার, অগুন লইয়া বাজারো যাও গিয়া বেচিয়া, থুড়া বাজার লইয়া আইতায়, বেইল থাকতে থাকতে। ও মাইজি, বাবা কিতা ফুরুতা নি গো? যতদিন দেখা মুখা গেলেও কইবে, আগ মাথা আইতা, সকাল আইতা, তাড়াতাড়ি আইতা। খানি। না বেটা, তোর বাপ হুনারাইয়া, যেবায় যাইন, ওবায় রাইত খাইত করিলাইন। অতার লাগি কইয়া দিরাম একটু সকাল বাটে আইবার লাগি। হুনো আমার খেতলির মা, অখান কস না কেনে। আমি আগ মাদান কিতার লাগি আওয়ার লাগি কইরে, আমারে দেখলে নি কেউ চয়েস করিলায়, আমি নি বিয়া করিলাই, হউ সন্দেহ মররে। অতার লাগি উঠিয়া কইরে সকাল সকাল বাড়িত আইতাম, ইখান স্বীকার করিস না কেনে। তোমার বাপরে কে চয়েস করতো? আস্তা শরীলো হাড্ডি, চামড়া ফুটা অই গেছে, ডিমর শুকলার লাখান ঝরি গেছে। দেশেরি বেটির মাত হুনলায় নি, এই মন্তাজ আলীর শরীলো দেখতে লাগের না নি জঙ্গারে ধরিলাইছে। জি না, অন্তর পুরা জুয়ান, 12 বছরি ফুয়াইন্তর লাখান লাগের ভিতর। 12 বছরি? ইয়া আল্লাহ গো মাইজি, আস্তা একটা ফাড়া গফিয়া। তোমারে ফাড়া গফিয়া একটার কিচ্ছা কইতাম নি? কইলে তো গো মাইজি। এ, চেকুরা ফুয়া, ফাড়া গফিয়ার কিতা কিচ্ছা কইতে? আর আমি কিতা ফাড়া গফিয়া নি রে? ওই দেখো মাইজি, বেটার মাত দেখো, মাত হুনো তুমি। আস্তা একটা তিলিস মাত রে বাবা তুমি। আমি তিলিস মাত নি? না, না, তুই তিলিস মাত, তোর মা তিলিস মাত। দেখলো না নি আগে ইয়া তোর মায় আমার লগে লাগে। কাম পাইছি না, মুখবাজ বেটার লগে লাগতাম। চুপ করি বাজারো যাও। অইছে, আর তুই কার দেখাইস না, এমনেউ যাইমু দিন। আরে বুঝ আফজল। জি না, আমি পারতাম না, তুমি যাও বাজারো। যাগি রে পুত, যাগি, বেচিয়া থুড়া খরচ লইয়া আইতে, যাগি রে বাবা, যা। না গো মাইজি, আমি যাইতে পারতাম না। বাবা দে বেশরম। রাস্তার মাঝে মানষরে পাইলে না নি, অতা খুজিলাইন, অতা খুজিলাইন, বিড়ি খুজিলাইন। তে কইবা টেকা 10 টেকা আছে নি? আমারও যেন একটা ইজ্জত আছে না নি, প্রেস্টিজ আছে না নি? ইজ্জত আলার ঘরর ইজ্জত আলা, দুই দিন বাদে বাদে গরম উঠোস। হেতু আর ইজ্জত আলা। ইয়া আল্লাহ, আল্লাহ, বড় ফুয়ায় মুতে, আমি পরিষ্কার করি, কেন আবার তোমার কওয়া লাগে নি? হ্যাঁ? একটা মোবাইলর অউ এক দুষ, কনে অতা অন অই যায়, কনে অতা অন অই যায়। দেখো চাই, কিতা যে অন অইছে, ব্লুটুথ না কিতা, অনিকু বুঝতাম কিলা, আরিকু বন্ধ করতাম। খাইলো লাগে FM radio না কিতা অন অইছে। ও বেটা মারুফ, ওরা খাড়া চাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। চাচা, ভালা আছো নি বা? না বে, চাচা কিজাত পেরেশানিত আছইন, যে জুরে জুরে ফালাইরা। ওরে বাবা, তুই ঠিকউ কইছত। অউ মোবাইল অগিও বেটা দৌড়াইয়া মারে। অউ অতা লাগি যায়, অউ অতা লাগি যায়। অগুতা দেখ রে বাবা, কিতা অইছে। আচ্ছা, দেখি চাচা। ও বেটা, তুই ই ফটো মুখা যাস কেনে? তোরে কইলাম বেটা ব্লুটুথটা ঠিক করি দিতে। ও বেটা নাই, অগুতা দেখ রে বাবা, ঠিক করতে পারস। দেখ চাই। দেখরাম চাচা, তোমার লোকেশন ব্লুটুথ কতটা অন অই গেছে, তো আমি অফ করি দিলাম। ওরে বাবা, ওই অফ করি দে, অফ করি দে, অফ করি। দেখছত নি বেটা মারুফ, হে? এক লগে থাকস বেটা। তোর ভিতরে বেটা দেখি শয়তানি বে, হে? তুই আমার ছবি টবি অতা দেখিলা? টপ পারি দিলাইলো হে ব্লুটুথ অফ করি। আরে বাবা, টাচ মোবাইল চালানি জানো না তে, ইগুলো আটো কেনে? আটমু না নি বেটা, আমার হালায় দিছে বিদেশ থাকি লইয়া, খালি তুমরা চালাইতায় নি। আমি বেটা ওয়াজ, সুরা কেরাত অতা হুনি। ও চাচা, তুমি কিতা সুরা কেরাত ইতা পারো না নি বা? ই পারি বেটা, অইলে সেফটা মোবাইলো হুনতে না নি যে মজা লাগে। তে মজা লাগাও রে বাবা, আরে নাই। দেখরা নি, চেংরা ফুয়ার হালত, হে? হে তো ঠিক করি দিল না, আরো লাগি যায় ফটোর বাক্স দেখাত। চেংরা ফুয়া, কত বিপদো পড়লাম না গো, বন্ধ না করে। ইয়া আল্লাহ, 500 টেকা কে ফালাইয়া গেল? ইয়া আল্লাহ, 500 টেকা রে বা। কার, আচ্ছা, থাকউক দেখি যেন পকেটো থই। আচ্ছা, তে দেখি, কার ইগুন থাকউক পকেটর মাঝে, দেখা যাক। সুবে সাত ভাই, ই সুবে সুবে, সুবে সুবে আটিয়া কই যা? ভাইরে, আমি বড় বিপদো। তোর কুনতা আরছে উরছে নি? আরছে নি? বুঝলাম না। আমার মাথাত টুপি, শরীলো পাঞ্জাবি, গলাত মাফলার, তলেদি অইলো গি পাওয়েদি, টেঙ্গেদি অইলো গি পায়জামা, পাওয়ের নিচে অইলো গি জুতা, হাতো আংটি। না রে বু, আমার তো কুনু কিচ্ছু আড়ার নাই। আচ্ছা, সুবে সাত ভাই, টেকা উকা কুনু কিচ্ছু নি? ওই, ওই, টেকা রে ভাই, অনো রাস্তাত কিছু টেকা পাইছি। টেকা? ওই, ওই, ওই রে ভাই রে, ভাই রে, ভাই রে, আমার টেকা রে ভাই, আমি তো কই ঘরো গিয়া হিসাব কেনে মিলে নাই। আর টেকা যে রাস্তাত পড়িয়া গড়িয়া রে, ইখান কে জানে? তুমার পকেটো হামাই গেছে নি? ওই, ওই, টেকা, কত টেকা আরছে রে ভাই, আমার পকেটো আছে। ইয়াল্লা, কত টেকা কইতাম। আমরার গাউর তো সব টিন লেউড়ি, কুনুগিয়ে 5-7 হাজার ফালাইয়া যাইতো না। এক কাম করি, 500 কইলে লাগলে বাড়ি বাউন্ডারি। কিতা রে, জুন ধরিলে কেনে, হিসাব পাইরে না নি? পাইছি রে ভাই, হিসাব পাইতাম না কেনে, 500 টেকা আমার আরছে। ও, তে ও নে রে, তোর 500 টেকা ধর। ইয়াল্লা রে বা, ভাই সাত ভাই, সুবে সাত ভাই। দেখো, তুমি একজন মানুষ কত্তিকে আনি 500 টেকা পাইয়া আনি আমারে দিলাইছো। যদি অন্য কুনু কেউ পাইতো, তাইলে নিয়া খাইলো নে রে ভাই, বুঝছো? আল্লায় তুমার হায়াত দেউক, আমি বড় এক বিপদর মাঝে আছি। না রে ভাই, রাস্তার টেকা ইলা খাওয়া ঠিক নায়। আমি পকেটো রাখছি, কই যার টেকা অইবো তারে দিলাইমুনে। ভাই রে ভাই, কিতা কইতাম, তুমার কাছে আমি চিরঋণী অইগেলাম, বুঝছো নি? বর্তমান যে সময় অভাব অনটনর মাঝে মানুষ আছে, বুঝছো নি? ইলান কেউ যদি টেকা পয়সা রাস্তাত টপ্পাত্তি গিয়া খাইলায়, বুঝছো নি? কিন্তু তুমি তো ভাইয়া ভাই, মানবতা দেখাইলে, আমার টেকা গুনতা আমারে ফিরত দিলাইলায়, ভাইয়ে রে। তুমারে আনি আমি এক কাপ চা খাওয়াই দিমু, তুমার উপরে এক কাপ চা ফরজ অইগেছে। না বে, আমি চা খাইতাম না। হুন, রাস্তাত যেগুন পাইন, ইগুন পরর হক, পরর গেছে পৌঁছাইতে অয়। ইগু আমার দায়িত্ব। ভাই রে বা ভাই, আমি যে মনাই, বুঝছো নি, ইলান যদি আনি 10 হাজার টেকা যদি রাস্তাত পাইতাম, বুঝছো? আমি নিয়া মাইকিং করিয়া দরকার লাগলে মানুষরে দিলাম অনে। আমার এখান তুমিও ভাই, বুঝছো নি? ওই দেখো একটা জিনিস, মানষর হক নানি খাইতে পারে না ভাই, বুঝছো নি? তুমিও বাদে খাইবায়, আর বাদে তুমার বাদে লাখ টেকা ক্ষতি অইযিবো, কিতা কও? না বে, রাস্তার টেকা পাইলে যদি কুনু ফকিরে দিতে অয়, তে 10 টেকা পকেট থাকি লাগাইয়া দেওয়া লাগে। এরলাগি 10 টেকাও বাঁচলো রে বা ভাই, তুই যে এক টেকার মালিক, এরলাগি আমার জান বাঁচি গেছে। ওরে বা ভাই, এরে, হুনো একটা কথা কইরা ভাই। কতদিন আগে নানি, বুঝছো নি? ওলা নানি আমি রাস্তার মাঝে নি প্রায় তুলাম প্রায় 2:30টার সময় আইয়ার। পাইছি আনি তুমার মাছ একটা। কেগি মনে অয় মাছ লইয়া যার, মনে অয় ফাঙ্গাস একটা মনে অয় ফালাইয়া গেছে। বাদে আমি এটা খাইছি না ভাই। মাছ ওলান মরিয়া পচিয়া, বুঝছো নি? গন্ধ অইগেছে, বাদে নিয়া আমি ফালাইছি। ওই মানুষ অইয়া না খাইলেও তার বিপদো পড়মু, কিতা কও? আচ্ছা রে ভাই, টেকা পয়সা ইতা সেমটিয়া রাখিস, পকেটর ভিতরে বলাইয়া রাখিস, বুঝছো ওই নি? দেখো ফাড়া, ফাড়া, বুঝছো নি? ও তো ফাড়া মুখা পড়ি গেছে। আচ্ছা রে, চা এক কাপ খাইলাম। না, যাইয়ার গি, সিলাই করিয়া তে ওর টেকা সেভ রাখি। ওই। আরই দিবে। ওই। বালা থাক। আচ্ছা ভাই, যাও, যাও। যাও রে ভাই। ইয়াল্লাহ, ওয়াল্লাহ। মনাইর কপাল খুলি গেছে, 500 টেকার মালিক। সকালে বারইয়া বর্তমানে যে অভাবর মাঝে আছি। আল্লাহ, তুমি মাফ করিয়া খাইলাই। হুনছি আনি বাইরা দেশো, আরব দেশাইন্তো তারা টেকা পাইলো, টেকা কপাল খুলছে, আমার ওলান কপাল খুলিছে। খাইলে মুখিও। দুইয়ে দুইয়ে চার হয়। ইয়া মালিক, কই ফালাইলাম রে? কই ফালাইলাম টেকা গুনি? বাজারো খরচ লওয়াত গিয়া টেকা নাই জেব থাকি। ইয়া আল্লাহ। ইয়া আল্লাহ রে, ও ভাই, একটু আইছি। ইয়া আল্লাহ, কিতা করলাম রে? ও মেম্বার, অনো খাড়াও চাই। দেখি চাই তুমার জেব। ইয়াল্লা, ইয়াল্লা। ও চাচা, ইটা কিতা অইছে বুঝলাম না। কিতা হ্যাঁ, উবা রে বা, উবা। ও চাচা, আমার জেব তুমি আতা দিলে, কিতা অইছে তুমার? আমার 500 টেকা। 500 টেকা? ওই মেম্বার, 500 টেকা। ও বাক্কা আগে নানি, ও ভাই চাউল বেচিয়া বাজারো গেছি, অখন খরচ লওয়াত লাগিয়া 500 টেকা নাই মেম্বার। তুমার পকেটো হামাইছে নি? ও কিতা কও বা চাচা, তুমার টেকা আমার জেবো হামাইতো কেনে? ইয়াদ করো, কুনানো ফালাইছো। আরে বাবা, ইয়াদ আর করতাম কিতা, আমার গেছে লাগের নানি। অউ রাস্তায় আমি বাজারো গেছি, অউ যেনউ পড়ে অউ রাস্তার মাঝে পড়ছে রে বাবা। যে শরম পাইছি বেটা, খরচ লইয়া যেমনে টেকা দিতাম, অখন দেখি নানি ডেঙ্গাআলারে টেকা দিতাম, 500 টেকা জেবো নাই। বুঝছি রে বাবা, তুমার টেকা রাস্তাত হারাইছো, এখন তুমি আমার জেবো আতারে বুঝাই দে আমি চুর। আরে বাবা, রাগ করো কেনে? তুমি মেম্বার অবায় আইছো, পাইলে তো হারাই দিতায় পারো, ইগু তুমার দায়িত্বত পড়ে, দেখি দে। দৌড়ো মিয়া, এই তুমি মুরব্বি মানুষ, কথা ঠিক নি, তুমি আমার জেবো আত দিলে। এই যে তুমি রাগ কররায়, আমার সন্দেহ লাগের তুমি নিছো। চাচা, বুড়া অকল আপনে কিতা লাগাইছইন? মানষে হুনলে শরম বা। তে তো টেকা তুমি পাইছো না নি মেম্বার? ইয়া মালিক, আচ্ছা, যা মানুষরে কইতাম না, মানষে হুনলে যে তুই শরম দিলাও রে পুত। 500 টেকা দিলাও, আমি ঘরো গিয়া উঠতাম পারতাম না, আমার যে মাইলে নড়ি মারিলিবো রে বাবা রে, আমার জানো খালি হতা হতা করে রে পুত। ও চাচা, তুমারে তো আগেও তো কইলাম বা, তুমার টেকা আমি পাইছি না। দেখো কুনান তুমি ফালাইছো। দূর বেটা, আর কানো ফালাইতাম? আমি অউ রাস্তাত ফালাইছি। ইবায় আর কেউ যাইতে দেখছি না, অউ তুমি মনো কয় পয়লা আইছো। তে তো তুমি নিছো, তুমি নি কও মানষে হুনলে শরম, তে তো তুমার যে বাবা আমার টেকা মেম্বার। আরে বাবা রে, তুমার তো বড় মুশকিলো পড়ছি। আমার যে মাত্র 300 টেকা আছে, আর কুনু টেকাও নাই রে বাবা। আচ্ছা রে বা মেম্বার, 300 টেকা তুমার পকেটো, ইগুন আমি নিতাম না। তুমি আরকবার তা তুমার জেবখান দেখিলাও রে বা মেম্বার, দেখো তুমি হামাই দিতে পারো। আল্লাহ, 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 তুমি শরম দিলে রে বাবা। সে কিতার শরম বেটা, শরম? আচ্ছা, আচ্ছা, শরম পাইতে না, শরম পাইতে না। রাস্তাত পাইছো, ইলা মানষে হুনলো। না, না, তুমি কিন্তু ওভার মাত মাতরায়। যা মেম্বার, তুমি রাগ করো কেনে? তুমি পাগল উগল অইছো নি বা? তুমি মুরব্বি মানুষ, তুমারে কইছি তুমার টেকা আমি পাইছি না। তুমি বারে বারে খালি কও, "আমারটাই তুমার টেকা, আমারটাই তুমার টেকা।" ইয়াল্লা, তুমি পাইছো না নি? না রে বাবা, টেকা পয়সা খেয়াল করি রাখো, আমি যাইরাম গিয়া। যাও রে বাবা, ইয়া মানে যে কায়দা করলায় বেটা, আমার দিলে ডাকের মেম্বার অকল ইদানিং যে অভাব। ও হারাইলে তোর পকেটো হারাইছে, দাল্লা, আল্লাহ, চুর কুনানোর, কানো ফালাইছি রে, কানো ফালাইছি। ইয়া আল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘরো গিয়া ঢুকতাম পারতাম না, কিতা গিয়া বুঝছি ওখান করে, হ্যাঁ? এই, কিতা লাগাইলে বে? কিতা লাগাইলে? তুমার শরম নাই নি? শরম নাই এক জরা? ছি, মোবাইল আতো লইলেও খালি আগুটলামি বিকুটলামি কিতা মোবাইলো। ইতা কিতা? তুমি দেখো খালি সুরা দেখো, কেরাত দেখো, ওয়াই তো হুনো। ইয়া আল্লাহ, তে তো ইতা হউ পিচ্চি ফুয়াইন্তে কাম বাড়াইছইন। খবরদার, খবরদার কইলাম অইন্যর উপরে দোষ দিও না। তুমি সারা রাইত মোবাইলো দেখো কিতা? এর লাগি তো আমি কই, বুড়ার ভীমরতি কেনে ধরলো। সারাটা রাইত। বিশ্বাস কর, বিশ্বাস কর, আমি ওয়াজ, গজল। ওয়াজ, ওয়াজ গজল। ওয়াজ গজল নিকছি, নিকছি, ওয়াজ গজল, আস্তাগফিরুল্লাহ, ওয়াজ গজল। ইয়াল্লা, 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 ইতা আমি নায়, ইতা আমি নায়। ও পিচ্চি ফুয়াইন্তর গেছে দিছলাম না, নিচে কুড়া ফুয়াইন্তে কাম বাড়াইয়া দিছে। ছি, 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 ছি। ইতা ফুয়াইন্তরে বিশ্বাস করা ঠিক অইছে না। ও ফুয়াগুরে দিছলাম, কইছলাম, "আমার ব্লুটুথটা অফ করি দে।" হে আমার ফটোর বাক্সত হামাই যায়। বাদে বিশ্বাস করি হগুটাইন দিলাম। ও মাই গড, আর উল্টা পাল্টা কিতা দিয়া দিলে। এরে খবরদার, আমার লগে বানি জালি না। আমি দেখছি তুমি আ কইরা মোবাইলো চাইয়া কিতা দেখো, হে? ও শাবানা, ভুল বুঝিস না রে গো। আমি ঠেলাইতে ঠেলাইতে নানি ওয়াজ তুকাই, ওয়াজ তো আয় না, খালি উল্টা পাল্টা আয়। তুমি কিগুটা মোবাইল না দিছলায়, হে? এরে, মোবাইল দিছলাম নানি, ওই যে ফজরর ফুয়া নাইম আর আব্দুর রহমানর ফুয়া মারুফ, ও অতাটাইন দিছলাম, কই ও ব্লুটুথটা অফ করি দে। আমি হউ সময় দেখছি, ও মারুফ হগ্গে নানি আমার ফটোর বাক্সত হামাইছে। তারে সিগন্যাল দিছি, দিয়া নাইমরটাইন দিছি, হগ্গে দেখলাম ঠিক করি দিছে। ঘরো নিয়া আমি বিপদি বনি গেলাম। ইতার টান মোবাইল দিতায় তুমারে কে কইছে? ইতা যে ফাকনা ফুয়াইন, অখন যদি বিকাশ থাকি টেকাগুন নিতোগি, তেউ তুমি কিতা করলায় নে? ইখান ঠিক কইছত, ইতায় মোবাইলর আতবর কইতো পারে। যদি হাছাউ বুঝতো পারতো মোবাইলত টেকা আছে, তে তো হকলটাই নিলোগি অনে। তুমারে লইয়া নানি সংসার করা সম্ভব নায় আর। তুমারে যদি কই বাইট্টল, তুমি কও উল্টা, আর উল্টা কইলে কও বাইট্টল। কেনে? চুপ মারি যাও, চুপ মারি যাও কইছি, গিয়া মোবাইলগু ঠিক কইরা গেল যাও। ছিস। ও যাইমু, গিয়া চেংরা ফুয়াইন্তরে ধরিয়া দুইটা মুরকর দিমু। কিতা লাগি আমার মোবাইলো ইতা উল্টা পাল্টা দিয়া আমার গরম আইল লাগাইয়া দিলো। আচ্ছা নি, ফাল তো খালি আমার সামনে, বট্টির ফালর নমুনা দেখো, মাতর নমুনা। এই, এই, বাট্টি কইস না আমারে, বাট্টি কইস না। আমার হউর বাড়ির বেটাইন দেখছি নানি, সব ওলা, সব ওলা। আচ্ছা। আমারে তুই ছি, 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 ছি। কিতা একটা কইরা যে লইয়া আইছে। এই তুই। কে নিল রে? অতটা টেকা কে নিল রে? কে নিল রে? অতটা টেকা কে নিল রে? বারবার কান্দর কান্দিও না, ইতা মেলানি মেলাই অইবো। টেকা আরছে না, কুন মার দিয়া আইছো তুমি? আল্লার কসম রে, বুধো রাস্তার মাঝে চাউল 500 টেকায় বেচিলিছি, বেচিয়া রে বুধো টেকা লইয়া বাজারো কই খরচ লইয়া আইমুনে। গিয়া খরচ উরচ করছি নানি রে পুত, ডেঙ্গা লইয়া খালি টেকা দিতাম নানি ডেঙ্গাআলারে। অখন দেখি জেব থাকি টেকা নাই। মাবুদ রে, তুমার আবার পেলা করছি না। 6 দিন নয় করিও না। টেকা দিতে গেলে তুমার জিবরাও তখন লম্বা অয়। কুন বেটিরে নিয়া দিয়া আইছো তুমি? আল্লাহ, এক ফালতু বেটার ঘরো আল্লাহ, আমার আল্লায় ফালাইলা। টেকাগুন কই ফালাইয়া থইয়া আইছে বেদিশার মতন, নিজেও কুনদিন হারি যিবো বেদিশা অইয়া। মাঝে মাঝে কুল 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 থাকো তুমি। আমার মাথাত একটা বুদ্ধি আইছে। টেকা কুনানো আরছে, আমি বার করিয়াউ ছাড়মু। হে? কিতার বুদ্ধি বেটা? আমারে খবর করা। কি? দেখবা নি কি বুদ্ধি খাটাই আমি টেকাগুন বার করমু। টেকা বার করি লিবে। আর জীবনে বাবা আর দোয়া কইতাম নায় রে পুত। তুই টেকাগুন কুনু মন্তে বুদ্ধি খাটাইয়া বার করিয়া নানি আনিয়া বাবা রে বাঁচা। জাহান্নামর আগুন থাকি বাবা রে বাঁচা রে পুত রে। বাবা, মাইজি, তুমি কুন্তা মাতিও না। আমি আগে বুদ্ধি খাটাইয়া নানি টেকাগুন বার করমু, যদি বার করতাম পারি না, বাদে বাবারে উত্তম মাধ্যম দিবা। ওই। বুঝিয়া? বুঝি আইও। পাইছত নি? আইও, বুঝি আইও, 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 আইও। আইও, বুঝি। বাবা, তুমি তো গাঁও মুখায় আটিয়া গেছো না নি? গাঁও মুখায় আটিয়া যাইতে তুমি চাউলগুন বেচি লাইছো। টিয়ার টেকাগুন গাঁও থাকতেও না তুমি পকেটে লইছো। বাজারো গিয়া দেখছো তুমি টেকা নাই। টিয়ার আমার বুদ্ধি কর না নি, টেকাগুন ওই এলাকার ভিতরে রইছে। ইগুন আর এলাকার বাইরেও গেছে না। হুনো বাবাজি, বুদ্ধি যেছাতা খাটাও। আর তুমি টেকা না লইয়া, বাজার না লইয়া, আমার ঘরো তুমি আইতে পারতা না। বেশি বাড়াবাড়ি করলে রে বাবা, তুমার বাপর লাখান, তুমারও ভাত নাই, তুমার বাপরও ভাত নাই। আইচ্ছা রে গো মাইজি, তুমি বাবারে বেশি কুন্তা কইও না। আমি কইলাম না নি, বুদ্ধি খাটাইয়া না নি, আমি টেকাগুন বাড়িত লইয়া আইমু আইমু। ওই রে পুত, ওই রে পুত, বুদ্ধিখান জরুরি অবস্থায় তুমি কাজো লাগাও, কাজো লাগাইয়া রে পুত, টেকাগুন বার করি লইয়া আও, বুঝছো নি? বাবায় হুরু থাকি তুমারে বড় করছি রে পুত, একটা বুদ্ধি বাবারে দিয়া না নি, তুমি বাবারে বাঁচাও, জাহান্নামর আগুন থাকি বাবারে বাঁচাও। কিলা জেব থাকি টেকাগুন পড়লো রে, 2 সের চাউলর টেকা। আমি এখন কেউরে কুন্তা কইতাম না, আমি সন্ধ্যা পর্যন্ত টাইম দিলাম, বাদে কই থাকি কই আগুন লাগানি লাগে, আমি কাজলে সবটা জানি। মাইজি, কইলাম নি তুমি কুনু চিন্তা করিও না, আমি বুদ্ধি খাটিয়া আমার বুদ্ধিগুলা টুকরা টুকরা করি কাটমু, কাইট্টা বাইট্টা না নি কাম লাগাইমু। বাবা, তুমি কুনু চিন্তা করো না, আমি এখন বুদ্ধি খাটিয়া মজাইকে বের করবো। আচ্ছা রে পুত, যা রে পুত, যা। বাবা, আমার পিঠখান হাতিয়া দাও। আরে পুত, যা, যা, ফু দেও, ফু দেও। যা রে পুত, টেকাগুন বার করি লইয়া আয়। ও ভাই রে, ও ভাই, রাস্তা বায় গেছি বাবা, আর ও যে নানি কুকুর আলীর মসজিদর নানি বাবা, নানি ও, অনো চাউল বেচছি। আচ্ছা। বাদে আর নাই দেখি আমার ফুয়া যার, দেখবেন নি, দেখবেন নি টেকা বার করি নিবা, আল্লায় আমারে আজাব থাকি বাঁচাইতা, ইয়া। কোন দিলিস মাতো পড়লাম আমি, ঘরো বাজার আর কুন্তা নাই, আমি এখন কিতা রানতাম, কিতা খাইতাম, কিতা হইতো, আরে গেছে রে, বাজার লওয়ার লাগতি টেকাগুন নাই, বুঝছো? আচ্ছা, যে আমার ফুয়া যার, দেখবেন নি টেকা বার করিয়া লইয়া আইবো আমার। আচ্ছা, আমিও দেখি। ওই যে যাগি, যাগি, টেকা বার করি, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ রে বা। আল্লাহ আমারে বাঁচাও রে বা, ইয়া আল্লাহ, আমি যে জন্ম করলাম, ইয়া মালিক, কেমনে করলো রে, কেমনে করলো? পাঞ্জাবির জেবত তো ভরা না, যা রে পুত যা, বাবারে বাঁচা। বাবা, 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 বাসন আনতে রে, আসারে, আসারে রে, বাবা, এই আমার জাল বাসনা দিবি চাইছি না, আমার জাল বাসনা দিবি চাইছি না। কত সুন্দর সুন্দর চুরা কেরা যাইতো আমার মোবাইলটা। ও চেংগা ফুয়ারা তো দেওয়ার পারতো না, খালি উল্টা পাল্টা, খালি উল্টা পাল্টা। খাড়া রে ফুয়া। ওই, ওই, যে মজা অইবো। বাক্কা দিন অইছে, জাফলং যাই না। আর আমার অখন তো হুনিয়া আরো মনে হয় খুশিতে নাচতে ইচ্ছা করে। ওই, ওই, খালি অলান কইলে অইবো নি? টেকা 500 করি লাগবো। সমস্যা নাই, তাইন দিবা। ও, তাইন দিবা? সবে লওয়া লাগবো 500 করি, সবে লইলে আলাদা একটা মজা লাগবো। মাততে কুনতা? তুমরা মাতিলে তে আমি আর মাতিয়া কিতা করতাম? আচ্ছা, যেও লয় লইবো নে। মাই গো, দুইজনর দায়িত্ব একলা লইলিরায়। আমি যুদি কই, "নাইম, 500 টেকা দে", এতো নাই। মারুফ ভাই, আচ্ছা তুমি তাইন মাতো, আমি গিয়া আব্বা আম্মারে ম্যানেজ করি। আর তারিখ ফিক্স করিয়া কিন্তু আমারে জানাইও, যাইয়ার গিয়া আমি। বিশ্বাস করি তারে মোবাইলটা দিলাম। ও কাম খান বালাইতো আছিল। এই যে খুড়া ফুয়া, এই যে খুড়া ফুয়া, তোরে পাইছি। ও আমার মোবাইল, ও কিতা টেকা ফালাইলে? তোর টাইম দিলাম ঠিক করিয়া দেওয়া লাগি। ও চাইয়া দেখ কিতা উল্টা পাল্টা। ইতা কুন কাম বাড়াইয়া দিছত আমার মোবাইলো? আমি কিতা করলাম? দেখ, ওগু দেখিয়া দেখ কিতা বা। আমার ব্লুটুথ কথা করি দিলাম। এ বেটা, আগে তো বালা আছিল। আগে ওয়াজ নসিহত আইতো। অখন খালি উল্টা পাল্টা ছবি আয় বেটা। তোর ইজ্জত আছে না। অখন ঠেলা সামলাও, ইঞ্জিনিয়ার সাব। ও চাচা, আমি কিতা লাগাইলাম বা উল্টা পাল্টা আবার? আমার কিছু লাগি গেছে না কিতা? লাগতো কিতা বেটা? তুমরা তো একগে বুদ্ধি করি কিতা উল্টা পাল্টা আমার মোবাইলো টিপাইয়া দিছো। আমি কুনতা টিপাইছি না রে বা। হে তুমারে ব্লুটুথ অতা অতা অফ করিয়া দিছে। ব্লুটুথ অফ করছো না নি? আলার ফুয়ায়, আমার মোবাইলো কিতা উল্টা পাল্টা আয়। উল্টা পাল্টা আয়, ও কিতা কও? আমি তো কুন্তাও দেখি না। উল্টা পাল্টা, উল্টা পাল্টা তুই দেখবে কিলা? তুই কাম বাড়াইছত, আর আমার বউয়ে আমারে সন্দেহ করে। কিতার সন্দেহ রে বা? তুমার মাত তো কুন্তাও বুঝলাম না। ও না রে বাবা, তুমার মোবাইল আন্তাজে আমরারে দুষিও না। ওই, ওই। এ বেটাইন, দুষতাম না কিতা? হউ দেখ, হউ দেখ, হউ দেখ। আতো বেটা, একদিন বেটা তুমরা। অবশ্য কাল ঠিক করি দে বেটা। ইতা লইয়া আইতে বেটা শরম করে। ইতা কিতা রে বা সোনা? ইয়া আল্লাহ, ইতা কিতা গেঞ্জাম লাগলো? দেখো বেটা, ইতা লাগাইয়া দিছো তো আজকে। ও বেটা, রে, দয়া করে চা পানির পয়সা দিমু না রে বাবা। আমারে হুতা ঠিক করি দেও। ঘরো উঠা যার না রে বাবা। ইতা তো রে বা তুমি উল্টা পাল্টা টিপাই আনলিছো। আর ইতা বেশি ওয়াচিং করলে এতে এমনু আইও। এই চেংরা ফুয়া, এই, আমি কিতারে টিপাই আনছি? আমি কুনতা টিপাইছি না, আমি খালি বেটারে দেখছি। বেড়া লাগাইছো তুমরা। তুমি রে বাবা, অতা বেশি বেশি দেখছো, এর লাগি অতা আয়। আমরারে দুষরায় বেকার। ও না রে বাবা, আর আইতো নায়, বন্ধ করি দিছি। ও বেটা, অনে কেন গাড়ি রাখে? ই প্রাইভেট বা। আর নায় রে বাবা, আমি চেষ্টা মোবাইল চালানি। আমার বউরে গিয়া কইমু না নি, অগু তুই নে, নে বটমালাটা আমারে দে, আমার হগু বালা। ই যেন মুসিবত রে বাবা, আরো কোন গুনার লাগি অইবো রে বাবা। যদি আমার হইতি রে ও বন্ধু, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে করিতাম আদর রে। তুই যদি আমার হইতি রে ও বন্ধু, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে করিতাম আদর রে। কে হইতে ভাই? হ্যাঁ? তুই অনো নি? আমি তোর বাড়িত গেছিলাম, চাচি কইলা তুই বাড়িত নাই, তুকাই তুকাই অনো আইলাম। কিতা অইছে? আর কইস না রে ভাই, তুই তো নানি ওদের নির্বাচনর মাইকিং উকিং করস না নি? হয়, হয়। আরে কত তার মাইকিং করস, অন্তরে দিলে ভাই একটা এলান দেওয়াইতা। কিতার এলান রে? আমার বাবারে ভাই নানি বাক্কা টেকা হারি গেছে। তাইন নানি বাজারো যাইরা নানি চাউল লইয়া, পকেটো আছিল টেকা নানি, বাক্কা টেকা। অগুন কিলা পড়ি গেছে তুকাইয়া পাইরায় না। অখন আগে তুই একটা মাইকিং করতে আগে যে আমার বাবার টেকা গুনতা পাইলে কেউ দিলাইতা। মাইজিরে ভাই বাবারে ঘরো জাগা দিতা না। এ আফজল, তোর তো বালা বুদ্ধি রে। টেকা কিলা কৌশলে বার করার লাগি চিন্তা তো তোর মাথাত আছে। আচ্ছা রে আফজল, কত টেকা হারাইছে? বাক্কা টেকা বা। বাবা নানি অউ টেকার লাগি কান্দিরা, বুঝো না নি? এ আফজল, রাস্তার টেকা কেউ পাইলে নিতো নায় আশা রাখি। আমি এক কাম করমু, মাইকিং করিলিমু। ওই, ওই। মাইকিং করিয়া কইমু, আমার মন্তাজ কাকুর বাক্কা টেকা হারাইছে, যদি কুনু হৃদয়বান ব্যক্তি পাইয়া থাকইন, টেকা গুনতা দিলাউক্কা। অইবো না নি? অইবো, অইবো। ইয়ে অইতে বা। হ্যাঁ? ই মাইক পাইমু কইতে? ওর পাগল, দূর পাগল। মাইকের লাগি তো আমি আছি। মাইক বার আনমু, সিএনজি বার আনমু, পাড়ায় পাড়ায় মহল্লায় মহল্লায় গিয়া মাইকিং করমু যেতনে নি। দেখবে তোর টেকা পাইলো, ইনশাআল্লাহ। ওরে ভাই, ওরে ভাই, আমি বুদ্ধি কাটিয়েছি। তোরে পাইলে না নি, তোরে দি মাইকিং করাইমু না নি। টেকা গুন পাইলিমু না নি। ওলি ইয়ে বলতে ভাই, মাইকো কত টেকা যাইবো আর গাড়ি ভাড়া কত টেকা যাইবো, আমারে একটু কইবে নি? বুদ্ধি কাটিয়ে কই। ও আফজল, বেশি টেকা লাগতো নায় বে। মনে কর মাইক ভাড়া আর সিএনজি ভাড়া, বুঝছস নি? অগুন দিলে অইবো। আর তুই অইলে আমার বন্ধু মানুষ, আমারে টেকা দেওয়া লাগতো নায় রে ভাই। খুশি অইছি রে বন্ধু, তোর ব্যাপারে খুশি অই গেছি। তুই তো নানি বেক্কল নায়। এরে, ওই জন্য ওটাতে তো টেকা দেওয়া লাগবো, তে আর মসজিদে মাইকিং করিলে কিতা অইবো? হুন আমার কথা, সব জাতের মাইকিং মসজিদো করা যায় না। ও, আচ্ছা, এ বতে ভাই, ওই যে না, সিএনজি না, রিক্সা নিলে কি লইবো মাইকর লাগি? বেশি সময় লাগবো, আমি কই তোরে হুন। সিএনজি ভাড়া মনে করিলা 500 টেকা, আর 1300 অইলো মাইকের ভাড়া, অইলো কত? 1800। 1800। ও, 1800 টেকা তুই দিলাইস, আর বাদ বাকি নাস্তা টাস্তা লাগলে ইতা আমি আমার পকেট তন খরচ করমু নে যা। আচ্ছা, অইবো, অইবো, অইবো। আচ্ছা, হুনো না, এখন পয়সা দিলাতে। না, আমি পয়সা তো অখন নাই, মাইজে না বিয়ালে দিবা নে, বিয়ালে কি আমি বাড়ি থাকি লইয়া আইও। আচ্ছা, আচ্ছা, দিবা তো বিকালে গেলে। দিবা, দিবা, দিবা। আচ্ছা, যা চিন্তা তুমি বুদ্ধি কাটিয়ে তুমি মাইকিং করিও, হ্যাঁ? কোন মানে আমি পাড়ায় পাড়ায় যাইমু, দক্ষিণ পাড়া, উত্তর পাড়া, পশ্চিম পূব পাড়া, সব পাড়া মানে যাইও। আচ্ছা, আমার বুদ্ধি আছে না? আছে, আছে। তবে আমার কোন ব্যাগ কো? না, না, তোমার আকল আছে, আকল আছে, যাও। ইয়া আল্লাহ, ইয়া আল্লাহ। দুদিন মাইকিং করি বেটা, টেকা পয়সা পাইলে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। যার মাল তার জমা। বউরে 200 ইতুই বানাইলে মুখ ঠান্ডা করতো না। খাইলাম তো কিছু, ওগুলো খাইতে হইব। আল্লাহ বিপদের সময় 500 টেকা দিলা আমার। ও মনাই জি, বেড়ান আর কেক লইয়া যে বাড়িতে যাই গিয়া, বউরে তো খাওয়াইতে হইব না, তুমি আমি নিজে খাইছি। হ্যাঁ? খানির আগে আত পরিষ্কার করার দরকার, নাইলে জীবাণু থাকি যাইবো। আর যদি জীবাণু থাকি যায়, তাইলে পেটো অসুখ করবো। আর পেটো অসুখ করা মানে অইছে গিয়া বড় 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 পেটো বেদনা করবো। না, আত আগে ধইলাই। কি নিদানর দিনো 500 টেকা পাইলাম। বউয়ে উঠে কইবে, "লাউটা, আমি কাম কাজ করি না।" বান্দি তুই চিনবে কিতা? বারোই তো 500 টেকা গপ্পাত্তি পাইছি। জানি না বা আল্লাহ কার টেকা, নিজে তো খাইলাম, অখনো খাইলাম, তুই মাফ কর। খাইলে। পরান, আমার প্রিয় খানি অইলো বাচ্চাইন্তর পরান আর কেক। বাড়িত নিলেও বউয়ে গাপ্পাইল, নিজে একটান মারতা পারতাম না ফেরানো। তাই খানিত যে ডাট, চাইর প্লেট, পাঁচ প্লেট খাইয়া উঠিয়া কয় রে, "সোনা, আইজ 3 দিন অই গেছে, ভাত চাইরটা খাইতাম পারলাম না, মজার তরকারি নাই বলে।" কিন্তু চাইর প্লেট থাকছি। ইয়াল্লা, মনাই নি রে। দুনিয়ায় তুকাইয়া তোরে পাইরাম না। অন থাকি হুনরাম তুই বেরবেরি ডাকাইতে। কিতা খাইছে? পরান, লেচুর জুস খাইরাম। কেনে, দেখরায় নি না, চকুত টাটা পড়ি গেছে। না রে পুত, চকুত টাটা পড়ছে না। তুমি তো পরান খাইয়া জান ঠান্ডা কররায়। আমার সকাল তারি নাড়র মাঝে ভাতউ পড়ছে না, অলা এক বিপদর মাঝে পড়ছি। হে? সকাল থাকি কুনু কিচ্ছু খাইছো না? বাবা রে, জানো জ্বালা, কুন্তা হামাইরা না, অলা বিপদর মাঝে পড়ছি। আরে বাবা, তুমার এখান আমিও এক বিপদি, বুঝছো নি? ওই দেখো, আমার নানি বউ অলান গরম, তুমার বউর এখান, বুঝছো নি? 56 বাড়ি দে, ইয়াল্লা, কিতা কইতা? এক তুতা তাইর, বুঝছো নি? বউ গরম থাকলে ভাত এক নাড়ো পড়লে আরো পড়ে না। ধরো, অখন কিতা করবায় তুমি চাচা, ইয়া দুঃখ কইরায়। ধরো, চাচা রে, একটা খাইছা নি জীবনে? না রে, ইটা টিফিন না রে, না রে, বুঝ, আল্লায় খাবাইরা, খাই দে, খাই দে, আল্লায় খাবাইরা রে। বাঁচাও। আল্লায় খাবাইরা। ইগু কিতা দি বানায় জানো নি? বেনানা দি, বেনানা, চিনো নি বেনানা? না রে পুত, কিতা দি বানায় জানি না, ইখান জানি ইগু কেক যে। হে? না জানিয়া খাইরা নি, তাইলে আইজকে জানিলাও। আমি মনাইয়া নি করি কিতা জানো নি? আগে জানি, ই জিনিস কিতা দি বানাইছে, এর বাদে খাই। ওই দেখো, বেনানা। ও, তুমি তো আবার ইংরেজি বুঝতায় নায়। বেনানা মানে কলা, কলা দি কেক বানাইছে। কলার গন্ধ করের না নি? যে মজা বা, খাও। ও মনাই, দে তে আমারে, আমারে দে। দে রে পুত, পেটো যে শান্তি, বুঝছো নি, যে শান্তি, শান্তি মিলবো, খাইও বুদ্ধি। দেখিও, দাঁতও তারাই দিবা ভিতরে দি। ও মন্তাজ চা, আস্তে টানো রে বাবা, আস্তে টানো, যে বাটে টানরায় নি, এত কিছু টুপুত্তি পাইপ যাইবো গি। যদি পাইপ যায় গিয়া নি, তাইলে গলার ভিতর থাকি বার করা যাইতো না। আস্তে আস্তে ধীরে ধীরে খাও, টানি টানি। আল্লায় খাবাইয়া জান শান্তি করছইন রে পুত। এবলা চাচার নানি, তুমার লগে থুড়া দরকার আছে। কিতা দরকার বা চাচা, কও। চাচারে 500 টেকা খরচ দিতায় রে বাবা, এর লাগি তুমার গেছে আইছি। চাচায় আগামী সপ্তার ভিতরে দিলাইমু, মিস করতাম নায়। অউ 500 টেকার লাগি ঘরো ঢুকতাম পারলাম না রে পুত। আরে বাবা, টেকা কই পাইতায়? ও মন্তাজ চা, অউ টেকার লাগি নি তুমার উপাস উপাসি লাগের মুখে দি চাইয়া? জানো জ্বালা রে বাবা, তিন কুফা লাগি গেছে। চাউল চাইরটা বেচছিলাম, বেচিয়াও নানি খরচ ঘরো নিতাম পারলাম না। বউয়ে ঘরো উঠতে দের না। ইয়া কই, সেইম অবস্থা রে বাবা, তুমার এখান আমারও, বুঝছো নি? আমার বান্দিও বিলকুল বুঝে না। তাইর কথা অইলো গি, তুমি মাছ, তরকারি, তেল, সাবন সব থাকা নিকুড়া গিল্লাইতে অইবো। ই নিদানর দিন কাম কাজ নাই, কই থাকি দিতাম বা? অউ সকালে তাইর খেট খেট হুনিয়া বার অইছলাম না নি চাচা। এর মাঝে আনি আল্লায় আমার কপাল খুলিয়া দিলাইছইন। রাস্তার মাঝে টেকা 500 পাইছি। অউ 500 পাইয়া রে বাবা, বুঝছো নি? বাজারো খাইছি 50, আর অখন আরো তুমারে লইয়া বইয়া খাইলাম 50। হ্যাঁ? তুই রাস্তার টেকা 500 পাইছত নি? আমি পাইছি না বা গুলামর ফুয়া, তাইলে ঘটনা হুনো। কও চাই। আমি এনে বড় রাস্তা মুখে আনি সকালে যাইরাম আটি আটি। আটি আটি। এর মাঝে দেখি আনি ঘূর্ণিঝড়র এখান আনি সুবে সাদ আর সুবে সুবে। বাদে নানি দেখা অইলো সুবে সাদর লগে। তানরে দেখলাম, দেখিয়া উঠি অইলাম, "কিতা বা সুবে সাদ মিয়া, কই যাইতা সুবে সুবে?" তাইন আমারে পাইয়া উঠিয়া কইরা, "এ মনাই, অনো খাড়া চাইন।" কইলাম, "কিতা বা?" তাইন উঠিয়া কইরা, "তোর কুন্তা আরছে নি?" আমি লগালগ উঠিয়া কইলাম, "কিতা আরছে নি?" তাইন বাদে আবার উঠিয়া কইরা যে টেকা পয়সা কুচ্ছু আরছে নি। লগালগ চাচা আনি আমি চিন্তাত পড়ি গেলাম, চিন্তা করলাম যে কিতা করতাম, কিতা করতাম, কিতা করতাম। তাইলে কইলে আমার টেকা 500 আরছে, যুদিন লাগি যায় বেটে বলে, তাইলে তো 500 মালিক আমি। ও চাচার বউ লগালগ আমি উঠিয়াও কইছি আনি, "ও বা সাদ মিয়া, আমার তো টেকা 500 আরি গেছে।" অখন তো দেখি বেটে বলে লাগি গেছে, বাদে 500র মালিক আমি। হ্যাঁ? মনাই, সব পারি টেকা অগুন বার করো। ই টেকা আমার আরছে, আমি অত তুকানি তুকাইছি, টেকা অগুন পাইরাম না। দুয়াই ডাকাতি, ও বা মন্তাজ চা, ই 500 টেকা তুমার আরছে নি? তে তো ভালা অইছে। তুমারও অখানে শরিক করছি, আর চাউলিয়ায় পাইতো নি 400 টেকা দিয়া আইছি তারে, শেষ। অতা মাতলে অইবো নি? অউ 500র লাগি ঘরো হামাইতাম পারলাম না, বারা বারা আটরাম বেটা। আমি 500 তুকাইয়া পাইরাম না বাবা, অত মাত না, সব পারি আমার টেকা 500 দেও। আনা কুনখান করমু আল্লা ছাড়া কেউ কইতো পারতো না, কইয়া দিলাম অউ। এ রে মন্তাজ চা, বাওয়ালি মাত মাতছো না, ই টেকা তুমার কুনু প্রমাণ আছে নি? কুনু কিছু কইলেও তুমার তো অই যায়, তুমার তো লগে কুনু কিছু মাতাও ঠিক না। কিতা মাতালো, আমার টেকা বার করো রে, এ রে, ধাক্কা ধাক্কি করবে মন্তাজ চা, আচ্ছা, এ রে মন্তাজ চা, এ রে ধাক্কা ধাক্কি করবে। আমি ঘরো উঠতাম পারলাম না, টেকার লাগি রে, বুঝছো না, ও ধরকে আমার টেকা কিন দিলা রে, বুঝতাম। তুমি উঠো। কিতা? আমি তুমার টেকা নিছি না, যাও। কিতা নিছো? খবরদার কইয়া দিলাম, ছাড়ি দাও। ছাড়ি দাও। আমার টেকা বার। ছাড়ি দাও। আমার টেকা বার কর দে। একটা জিনিস আমি তুমারে বারবার কইরাম, তুমি বুঝো না নি? আমি কিলা বুঝমু? তুমি 5টা পর্যন্ত রাইত কেনে অনলাইনো আছলায়? দেখরায় নি মারুফ ভাই, আন্তাজি কিন্তু আমার লগে মাইর করে। অইছে, ইতা বাদ দেও। অনলাইনো যখন আছলায়, তে তারে মাতাইলায় না কেনে? কিলা মাতাইতাম রে ভাই, আমার ভাই বিদেশ থাকি বারবার কল দিরা, ফ্যামিলিতে একটা বেজাল অইছে, অউ আমি তাইনরে মাতাইতে পারছি না। ও সোনার মাই, তুমার ফ্যামিলিত বেজাল, আমি দেখি জানি না। ও হুনো মাত, তুমি কিতা আমারে কওয়ার সুযোগ দিলায় নি? এর আগে তো নাকে মুখে বেইজ্জত করাত লাগি গেছো। তুমার ইতা বিতিকিচ্ছা হুনার টাইম নায়, তুমি আর আমারে কল দিও না। দেখরায় নি মারুফ ভাই, কিতা লাগাইছে? ইয়া, নাই, এক জোড়া মিছলি, অত বড় জোর যাও। ও সোনা মাই গো, ইনো কিতা চলের? ফিরিত ফিরিত চলের নানি? লাইলি মজনু সিঁড়ি পড়ায়, ওটা চলের নানি? কুনটা মাতো দিলা, যাও, যাও কোনে? মাতো। না বা আব্দুল ভাই, আমরা এক জরা গপ কররাম। ও সোনারি, ওই, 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 আন্ডে গপ করাম না বা আফজল ভাই, আন্ডে গপ করাম। কেরে মেরু কুনো, ইগুরে গপ কয় না। নায়িকারে মাঝখানো লইয়া গপ করাকে বলে ফিরিত। একে ফিরিত বলে, হিন্দিতে প্যার বলে, শুদ্ধ ভাষায় ভালোবাসা বলে। মন মিজাজ এমনেও বালা না, যাগিরে আফজল ইন থাকি, নাইলে লাত মারি বাত বার করিলিমু। ও সোনা মাই গো, আমারে বলে লাত মারি বাত বার করিলিবো। আয় মারে, আয় মারিয়া। আমার মারি তলা লামাই দিমু। আচ্ছা, ইতা বাদ দেও আফজল ভাই। তুমার আব্বার কিতা অইছে? আস্তা গাউয়ে দেখি মাইকিং হুনা যায়। মাইকিং হুনিলাইছত নি? তে তোর ভাই ঠিক আছে, আমার মতই বন্ধু নানি মাইকিং করে বুদ্ধি কাটিয়েছে। আমিও বুদ্ধি কাটিয়েছি, মতই ভাইকে বলেছি মাইকিং করো, আমার বাবার যত টাকা হেরেছে। এই, তোর মাইকিং টাইকিং লইয়া আইতে নি দেখি, হর ইন থাকি। ও ভাই, কই সোনার মাইকিং যাবে দেখে নি, কিতা অইছে? এই রে, বাদ দিলাম না। এই যে তুমি হরো, যাও ইন থাকি। মনো রাখিস, আর মাতিতাম না। নাই, ও কিতা করলে? ও সোনা মাই গো, আমি বুঝিলাইছি, ইনোর মাঝে গুলু গুলু চলের নানি। আফজল ভাই রে বা, তুমি আরো ইনো আরো 3 মাইল লাগাইবায়। তুমি অখন যাও, দেখো গিয়া মতই গিয়া কিতা করে। ইবাজুর তো মাইকর আওয়াজ উয়াজ হুনা যার না। ওই, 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 তুই তো বুদ্ধি কাটিয়েছিস রে। এখানে তো মাইকের বাজা হুনা যাচ্ছে না। আমি যাওয়া লাগবো নানি? ওই, ওই, ও ভাই, যা দেখ গিয়া তোর কিগু মরছে গিয়া, যা দেখ। ও সোনা মাই গো, দেখে নি কি লাগে, দেখে নি, ওখানে টেঙ্গা করে, তিত্তা টেঙ্গা বদরালি লেন্ডা কুনানো। যারে বুয়া আমার বাবার মাইকিং চলের। আর নাইলে তারা খাবার বাড়ি তোর তলা লামাইলাম নে। আচ্ছা, তুই ফেরত কুনানো। আচ্ছা, ও তুই কিতা করলে? রাগর মাথাত যেছা তা কওয়াত যাইস না। বাদে পস্তাইবে। আয়। আমার টেকা পাইছি রে, দেখি মেম্বারে কুন সমাধান করি দেইন, চুরর ঘরর চুর, রাস্তার টেকা পাইয়া হে অত অত খায়। ইয়াল্লা, এ কাজলি, কাজলি কত বড় মেম্বার, হি আমার টেকা খাইলা চুরর ঘরর চুরে মারিয়া। কিতা, অখনো টেকা মিলছে না নি? না, না, মিলছে, মিলছে, টেকা মিলছে, টেকা মিলছে, টেকা তো মনাইয়া রাস্তাত পাইয়া নানি, হে অত অত লইয়া খাইলিছে চুরর ঘরর চুরে। অখন মেম্বাররে কইছি, মেম্বারে সমাধান করি দিবা। এ, আমি কইলাম নানি, বুদ্ধি কাটাইয়া আমি মতইরে মাইকিং করাত লাগাইছি। মাইকর মাঝে কইছে, সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, কোনো হৃদয়বান ব্যক্তি যদি মন্তাজ আলীর টাকা পেয়ে থাকেন, বাক্কা টাকা, তাইলে মন্তাজ আলীর বাড়িতে পৌঁছে দিয়ে আসুন। কে কইছে মাইকিং কইতা? মতইয়ে। তুই মাইকিং করাইলে? করাই দিয়া। তুই মতই না দি মাইকিং করাইলে, করে টেকা নিছে তো মনাইয়ে, চুরর চুরে মরে লইয়া আর অত অত খাইছে, লেচু বেচু ইয়া, মানে। বারে বারে তো তাও, টেকার খবর তো মিলছে, ও মাইকিং করাই না খবর পাইলা। এরে, অত লাম্বা চুরা মাত না। টেকা কই? টেকা বার করো ফট করি। টেকা আর মার যাইতো না, টেকা মিলবো গো কাজলি। আমারে কি সুন্দর দেখি হে খার নানি বইয়া খেকটে কথা। লেচু খার, বাদে নানি স্বীকার করে হে রাস্তাত পাইছে। কইলাম, "কই পাইছো টেকাগুন?" উঠিয়া কয় রে, "বাবা, অলা অলা সাত ভাইয়ে পাইছইন, বাদে অলা অলা বেটে বলে লাগি গেছে, টেকাগুন আমি আনিছি।" অখন কইলাম, "ই টেকা আমার।" অখন স্বীকার করে। ও মেম্বাররে কইয়া আইছি, মেম্বারে সমাধান করি দিবা। আল্লাহ, আল্লাহ মিলাইছইন গো কাজলি 500 টেকা। কত বড় কপাল, তোর টেকাগুন হে মারিয়া খাইলিছে। এরে, বুঝলাম না, হে তুমার টেকা রাস্তাত পাইছে, পাইয়া হে নিতো কেনে? ওর তো সাজে পাইছে, তার কইয়া হে নিছে কি? চুরর ঘরর চুরে। বাবা, দাদা তা হোক রে ভাই, রে মাইকিং করাই তো বুদ্ধি কাটাইয়া, বাদে বুঝতে পারছইন, মনে হয় তো আপনি দিলাইছইন ভাই, কোনো কথা না। কিতা রে আফজল? কোনো সন্ধান মিললো নি টেকার? ভাই রে ভাই, টেকনিকে যেন মাইকিং করত না নি। মনে হয় ভাই, তখন মাইকিং করে না নি, মনে হয় স্বীকার করলি যে টেকা পাইছে। হ্যাঁ? দূর বেটা, মাইকিং তুমরা কেনে করলা? টেকা তো নিছে মনাইয়ে, চুরর চুরে রাস্তার মাঝে বইয়া দেখি অত টেকার বাদে গিয়া স্বীকার করিলছে। আর আমার টেকা হে বুঝছে না, মোর টেকা যে হারছে। দিছি বালাইলা একটু, অখন টেকা দিবা মেম্বাররে কইছি। ও কাকু, টেকা এমনে দিছে না বো। যেমনে মতই মাইকিংও মুলায়েম কণ্ঠ দিরে বাজান কইছি, বুঝছো নি? বাদ পাতি ডাকাইয়া, বুঝছো নি? পশ্চিম পাড়া, পূব পাড়া, দক্ষিণ পাড়া, উত্তর পাড়া, সব পাড়া মারছি বাজান, বুঝছো? আইবো না গেলে তুমার টেকা। ওই, ওই বাবা, আমি নানি লুকাই লুকাই নানি খবর লইছি নানি, আমারে নাইমা কইছে, মারুকা কইছে নানি, মাইকিং তারা হুনছে বা, সিপাই সিপাই হলে কে বলিছে, বাজাই ভাই নানি মাইকিং করছে। খুব করছে। আরে 1 টাকা 2 টাকা নি বাক্কা টেকা বা। ওই, ওই তো। এখন রে ভাই হুন, মাইকের ভাড়া, সিএনজি ভাড়া, অগুনতা দিলাম, বাইর লাগতো নায়। ভাই, তুমার খাতিরে করি দিছি। আচ্ছা, ভাই, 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 ভাই। আচ্ছা। ও, ও, ভাই, দিয়ে রে। মাইকর ভাড়া, সিএনজি ভাড়া, না, না, টেকা কত? 1800 টেকা। ওই, 1800। অগুনতা দিলে অয় না, আমার লাগতো নায়, ও আফজল। আচ্ছা। তুমার কিতা? আমার বন্ধু বালা তুমি। 1800 টেকা দিলে ওরকম হইছে। হে? কিয়ার 1800 টেকা রে বাবা ফুত? ও মাই গো, সিএনজি ভাড়া অইলো 500, মাইক ভাড়া অইলো 1300, মোট অইলো কত? 1800 টেকা। আমি তো আর চাইলাম না, আমারে তো মিনিমাম মানষে 800, 1000 টেকা দেয়, আমার লাগতো নায়, খালাস। হ্যাঁ? ও বেটা, টেকা আনলো আমার 500, ই তুমরারে 1800 খরচ করি মাইকিং করার লাগি কিগিয়ে কইছে? ও বাবা, টেকা 500 অই যাক বা, টেকা কিন্তু পাইছো। মাইজি, 1800 টেকা দিলাও রে গো তারে। ও বাবজো, আমি রে ভাই মাইকের পয়সা, সিএনজির পয়সা বাকি ফালাই আইছি, ভাইরে কুনটা দিলাও। ভাই, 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 মাইজি দিলাও, লক্ষ্মী মাইনু দিলাও। দূর বেদিশার ঘরর বেদিশা, তুই এক বেদিশা, তোর বাপ অইলা আর এক বেদিশা। অউ যেন টেকা 500 আরছে, ই 500 পাইছইন কিনা তাইন সন্দেহ আছে। আবার আইছস অখন আমি 1800 টেকা দিলাইতাম। আচ্ছা, ওই তো, খাজনা থাকি বাজনা বড় করিলিছে, টেকা আনলো 500, তারে কইলাম বুদ্ধি খাটাইয়া বার করতে, হে মাইকিং করাইছে, মাইকিং ভাড়া আনছে, মানুষর ভাড়া আনছে, এর বাদে সিএনজি ভাড়া করি আস্তা দুনিয়ায় মাইকিং করাইছে, টেকা 500-র লাগি। হে আল্লাহ রে আল্লাহ, তুই কুন বিবেকে 500-র লাগি 1800 খরচ করলে? আবার আইছস 1800 নেওয়ার লাগি। বাবা রে, 500 অউক আর 1000 অউক, তুমার ফুয়ায় কইছে আমারে পাক্কা টেকা, বুঝছো নি? মাইকআলায়ও মানতো নায়, সিএনজিআলায়ও মানতো নায়। অউ টেকা কুনটা দেও রে বাবা, তারারে দিলাই। আমি তো কইলাম আমার টেকা লাগতো নায়, বিবেক খাটাও বা। এই, কে টেকা দিতাম? ভাই, আমার দোষ কিতা? আমি তো বুদ্ধি খাটাই। আরে, এই বেটা, কে আর 1800 টেকা দিতাম? জলদি আমার বাড়িত নিবা। জি না, ইলা কইলে অইতো না। এই বেটা, এই বেটা, দেখরা নি কিতা অবস্থা করে? টেকা 1800 তুই কুন বাটে খরচ করস? আমার টেকা আছে 500, তুই তো বেটা মানষর কুনু জাত না। ও, আমি মানষর জাত না অইলে আমি মাইকিং করি কেনে? বাবা, 1 টেকা নাই, ও লোক গুলা। জলদি বাড়ি যা রে বাবা, বাড়ি যা। বাড়ি যা, বাড়ি যা। যা, জলদি যা। কিতা আরম্ভ করো? কিতা বাড়ি যা? সাহস। হ্যাঁ? হ্যাঁ? দেখরা নি, আমার টেকা আছে 500, এ 1800। আচ্ছা, 1800 টেকা নিবার লাগি। ইয়া মালিক, ইয়া মালিক। চিন্তা করছো না, করো। মেম্বারর ঘরো যাইমু যে। যাইমু, আমার লগে রাগ করি। আইও, করো, আইও। মেম্বারে সমাধান করি। পারতো না নি? এক বেজাল বাজার, এক বেজাল বাজার। এ, চকুরা ফুয়া, চকুরা ফুয়া, তুই 500 টেকা 1800 কিতার লাগি করে? আচ্ছা, আইও, আইও, এখন আসিলে না, আইও। ইয়াল্লা, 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 ইয়াল্লা। ইয়া মালিক, হাঞ্জা তো পুরা বাওয়াই দিছে। ধর, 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 অউ লগু ধর। ইয়া মালিক, ধর বে, হকল চেঙ্গি ধরতে দেখো, দেখো কিলা ধরে। বুঝলাম না, ই ফেকো মাঝে ভিডিও করলো কিলা? এ শাবানা দেখবে আইয়া যত মাছ হাঞ্জাইলো। ধর, ধর, ও শাবানা। কিতা অইছে? ও দেখ, কত মাছ, দেখি, দেখি, খাড়া, অনো খাড়া, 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 দেখি মেশিনর, হায় রে, কি একটা নাইডং শুরু করছো ইটা? বাজারো চকপাতি যাও, ঘরো কুনতা বাজার নাই, বাজার আনতায়। ইয়া আল্লাহ, মাছ ধরা খান শেষ করি না কেনে, দেখি না কেনে, মেশিনর পয়সা বার নি, যে বড় বড় হৌলাইন দেখলাম। মোবাইলো মেশিনর পয়সা বার কিনা, আবার তুমি ইটা দি কিতা করতায়? ইয়া আল্লাহ, তোর একটা জিনিস শাবানা, তোর মাঝে কুনু নানি। কিতা আমার মাঝে? ও ভাই, কিতা ইটা? ও ভাই, চাইয়া দেখ। কিতা? ও ভাই, চাইয়া দেখ। ও দে মারতে মারতে, ও দে, ও দে, ও দে, বড় মাগুর একটা ধরছে। দেখছত নি? দেখছত নি? দেখ, বুঝ, বুঝার চেষ্টা কর। চলো, বাজারো যাও, বাজারো যাও, ঘরো বাজার নাই, অগুন দেখলে কামাইতো নায়। বুঝছি গো শাবানা, তোর মাছ ধরা ভালা লাগের না। উবা তোরে দেখাই। কাইলকে মানিকুনার হুজুরে নানি যে সুন্দর ওয়াজ করছইন, কইছইন নানি, ঘরর বেটিন্তে যুদি এক জেরা খিয়াল করিলাইন, তে বেটাইন্তর আগে বেটিন বেস্তো যাইবা। আচ্ছা, ঠিক আছে, এবলা বাজারো যাও, আর আমি যুদি বেস্তো যাই, তে তুমারেও লগে বেস্তো নিমুনে। মোবাইল এগু পাইয়া বুঝা যার জীবনে আর কুন্তা দেখছো না, মোবাইলর ভিতরে হামাইয়া 24 ঘন্টা বই থাকো তুমি। জি না, আপনে আমারে নেওয়া লাগতো না। আমি যুদি কুনু রকম বেস্তো যাইতাম কি পারি না নি? হুজুরে কইছইন একজন বেটা লগে 70,000 হুর থাকবা, বুঝছো? আচ্ছা, তুমার হুরর দরকার নাই, মোবাইলটা দেও, দিয়া এবলা বাজারো যাও, উঠো, উঠো আর বইবা না। ইয়া আল্লাহ, কাঙ্গালি করিস না, যাইরাম, যাইরাম। বুঝা যার বাজার উল্টাইয়া লই, হো, 600-700 টেকারউ বাজার করমু। 600-700 টেকা ছাড়া তুমি করতায় পারো নি আর বাজার বেশি টেকা। ফকির কুনু না। এই যে, মন্তাজ চাচা, তুমি ইটা কিতা লাগাইলা? তুমি কবজা উবজা ছুটাই ফালাই দিলা আমার, দেখো তাই। এ বেটা, উঙ্গা চুরা, উঙ্গা মিছি, আমার 500 টেকার লাগি 1800 টেকা লস। ও চা, আমারে বুঝবার দেও। এ মনাই, কামটা ইটা ঠিক করলে নি? হে, মেম্বার সাব, ইটা কিতা মাতো? রাস্তার টেকা বা রাস্তাত আছিল, বুঝছইন নি? অন্যান্য দেশো আমি হুনছি আরে কুনু মানষে যদি রাস্তার টেকা পায়, তাইলে তারা দেইন না। তারা কেন কপালে দিছে, বুঝছইন নি? কপালর নাম গুফাল, কপালে ফাটা মারিছে। ইখান আমি ঠিক আর বেঠিক কিতা করলাম, কউক্কা চাই। না বা মনাই, ইটা ঠিক নায় তুমার। তুমি কইলায় তুমার টেকা, আসলে তো তুমার টেকা না, অখন মন্তাজ চাচায় কইরা তান টেকা, তে তো তানরে দিতায়। এরে সুবে সাতটা খবরদার কইয়া দিলাম, তুমি খানোখা ভাষণ দিও না, হি? তুমি আমারে উঠিয়া কইলায় তোর কিচ্ছু আরছে নি, আমি কইলাম কিতা? তুমি উঠিয়া কইলায় টেকা, আমিও চিন্তা করি উঠিয়া কইলাম টেকা 500 তো আরছে। বেটে বলে লাগি গেছে, বাদে তুমি আমারে দিলাইলায়। বেটে বলে লাগি গেছে, অখন আমার দুষ নি? তোর চরম দুষ, তুই অউ টেকা পাইয়া আমারে কস না, আমারে লইয়া আরো লেচু খাস, কেক খাস, উঙ্গা বাউসর করলা ফুয়া। তুই যে বিলাই, আমার বাবা কষ্ট করি বাজারো লইয়া গেছইন চাউল, অগুন বেচিয়া টেকাগুন লইয়া আইছইন, এর মাঝে আমার বাবারে লইয়াও খাইলা এবার, শয়তান অইছো। হুনো রে বা মনাই, রাস্তাত টেকা পাইলে ইতা টেকা খাওয়া ঠিক না, ইতা হারাম। তারপরে রাস্তাঘাটে টেকা পয়সা পাইলে, যার টেকা তারে না পাইলে, ই টেকার লগে আরো কিছু টেকা পুরাইয়া, যার মাল তার জকাত কইয়া ফকিরে দেওয়া, ইটা অইলো নিয়ম। কথাখান খুব গুরুত্বপূর্ণ। অইলে লোভ সামলাইতাম পারছি না, অতার লাগি গিলিলাইছি। একলা গিলছি না, মন্তাজ চাচারেও খাওয়াইছি। তোর চোরর চোর কুনানো। বাবারে, অউ টেকার লাগি আমি সিএনজি ভাড়া করছি, মাইকিং করাইছি, কামলা ভাড়া করছি। বাদে কিতা? ও মাইকে মাইকে বাবার মাত্র 500 টেকা আরছে। আরো 500 টেকার লাগি 1800 টেকা খরচ অইছে আন্ডার আরো। ই বেপারটি করছ কেনে? আগে তো বুঝতে কত আরছে। আর মাতিও না মেম্বার, হে আমার ঘরর যে লেমটন, এখান বুঝার আগে তিনখান বুঝে। তিলিশ মাতর ফুয়া 500 টেকার লাগি 1800 লাগাইছে আমার গলায়। ও সোনা গো, আমি যদি ই টেকা নিয়া কুদাত না যাইতাম, তে তো মাইজে দিলে নিলে ফট মেলছিলা, কোটে ঢুকতে পারলাই না নি, সুবল মারিয়া খাইলাম। ইখান হাছা, তাই যে ফট মেলছিল মেম্বার, বুঝছো নি, যদি নেস মারতো, উজায় জারিয়া ওই বিষ লামাইতে পারলো না অনে। অখন আমি ঘরো খরচ পাতি নিতাম, কুন্তা নাই, উপাস মেম্বার। কপাসতর কপাসতে 500 টেকা রাস্তাত তার কইয়া নিয়া খাইছে। ও বাবা, তুমি মাতিও না, আমি মাতরাম। এরে, অখন সব টেকা তুমি দিবায়। এমনে আমরা গরিব মানুষ, আমরার ঘরো খরচ বড় কুন্তা নাই। পেটর ভুকে খালি পিঠিত জ্বলে। ঘরর মাঝে মাইজে গেলেও আন্ডারে মারবা। হুনো রে বা মনাই, ই তো 500 টেকা রাস্তাত পাইছো, 5000 টেকা পাইলেও মাথাত রাখিও, ই টেকাগুন হয়তো কুনু গরিবর অইতো পারে, হয়তো কেউ নানি লিল্লা দিতো পারে, হয়তো কেউ টিনর টেকা অইতো পারে, হয়তো কেউ ভাই অক্তর খানির টেকা অইতো পারে। অইলে রে বা, রাস্তার টেকাগুন নেওয়া তুমার ঠিক অইছে না। ই 500 টেকার লাগি আমি ঘরো উঠতাম পারলাম না রে বা মনাই। ও মন্তাজ চাচা, তুমি আমার উপরে বেজার অইও না রে বাচ্চা, আমারে বদদুয়া দিও না। আমি অভাবর মাঝে আছলাম, আর সাত ভাইরে পাইয়া আনি আমি ঠগা মারি নিছি গি টেকা গুনতে। লোভো পড়ি গেছলাম রে বাচ্চা, বুঝছো নি? আপনারে একটা কথা কই, ইলা যদি রাস্তাঘাটো যদি টেকা পাই, তাইলে লোভ করবা না। রাস্তাঘাটর পয়সা আনি খাওয়া ঠিক নায়। যদি আপনারা পাইয়া তখন রাস্তাঘাটর পয়সা, তাইলে খোঁজ খবর লইবা, কার টেকা গুনতে না আনলো। আর যদি মানুষ তুকাইয়া আপনারা না পাইন, তাইলে কিছু টেকা ফুরাইয়া যে নানি গরিব আছে, তারেও টেকা গুনতে দিলাইবা। দিতে সময় উঠিয়া কইবা, যার মাল তার জাকাত।